สวัสดีหลังเวทีหมอลำเพชรลำเพลิน ที่อำเภอเลิงนกทาครับพี่น้องครับ สวัสดีพี่น้องป้องปายแฟนคลับ เอฟซี สุขุมสุคนครับ มาเบิ่งบาดให้เฮา ผู้ใดมาแน่ ผู้ใดบ่ทันมา ทีมงานอยู่จังใด ไปจังใด หลังฮ้านหลังเวทีมื้อนี้ โอ้ยนะ ปัดโธ่ เห็นหน้าเห็นตาโดนเนาะ เสียไห้อ้อยนี่เนาะ พระเอกเต้มาฮอดแล้ว หาหม่องนั่งบ่ ครับ ไปเฮา เกือบ 400 โลครับ เกือบ 400 โล บัดนี้วันที่ 11 ข่อยก็เกือบ 400 โลกันได้บัดนี้ เอาแซกกี้พี่จอบปากขึ้นเนี่ย สวัสดีพี่น้องครับ หาหม่องนั่ง หาหม่องนั่งเนาะ คันหม่องนั่งเขาก็นั่งดีเด้ คันนั่งบ่ดีควายมดแดง ไปอย่างน้อยนี่เนาะ เฮ็ดอย่างน้อยนี่เนาะพ่อ สวัสดีครับ สวัสดีครับ หาหม่องนั่งครับ หาหม่องนั่ง เอาอีกก็มาเกิดแง้มรถอยู่เนี่ย หาหม่องนั่งคือได้แง้มรถ เอ้ย แง้มรถ ว่า โอ้ โอเค โอเค เดี๋ยวพาพี่น้องรอก่อน จวด จวดครับ น้องนิดสิ เป็นไงอาจารย์ดำ สวัสดีค่ะ หายดีหรือยัง พี่น้องถามมาเยอะ ไปสัมภาษณ์กัน หายดีมาเยอะ หายดียังเนาะ หายดีแล้วค่ะ โอเค โอเคค่ะ เอากำลังใจอาจารย์ดำล้นหลาม หายดีแล้วนะ ค่ะ โอเค วันนี้ตีกลองเต็มที่ ค่ะ โอเคค่ะ จ้า มาเบิ่งหลังเวทีหลังฮ้านนำกันตอนนี้ บ้านแม่ตะโปไหม เห็นตั้งหลังแม่ตะโป อ้าว หันหน้าแม่ แม่ตะโป แม่ตะโปอีกคือเก่า น้องก้อนสีมณีเด้งจ้า ค่ะ สวัสดีหลังเวที สวัสดีแม่ดวงดาวด้วย โอ้ คือมีมาลัยเนาะ บัดนี้เนาะแม่ข่อย ให้ลูกชายล่ะ โอ้ติ เอา เฮ็ดเอาแม่ เฮ็ดเอา มัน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  ให้ลูก ให้ลูก สวัสดีค่ะ ครับผม หลังเวทีหลังฮ้านครับ ตอนนี้กำลังจัดชุดเตรียมชุดกันอยู่นะครับ สวัสดีลุงตู่ป้าน้อย สวัสดีครับ เอาผู้ใดลักน้ำนั่น บักเวลลักน้ำเลย บักเวล บักเวลลักน้ำเลยนั่น แหบสีได้หยังมากิน โอ้ ข้าวปุ้นข้าวปาด เอามา มา มา เอ้า คันมีแนวกินย่างนำก้นรถนี่แม่ มาเว้ย เว้ย เว้ย อิหยังเนี่ย ว่ากันคือว่าสิไปหาหม่องนั่ง เว้ย บ่แม่นดอก เห็นแนวกินย่างนำก้นเขาไปเร็วๆ สิบ่ทันเขา เร็วๆ เร็วๆ ไป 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 ครับ ออกเรียบร้อยครับ สวย สวัสดีแม่ปอด้วยนะครับ นี่ หาเลาะเบื้องหลังฮ้านหลังเวทีก่อนบัดนี่ สาวๆ บ่าวๆ หนุ่มๆ สวัสดีแม่ครูดอน โอ้ยเนาะ สวัสดีค่ะน้องน้ำตาล น้องน้ำตาลคนสวย อันนี้ใต้ล่างฮ้านครับ เทิงฮ้านกับพุ้นละ เดี๋ยวย่างกันไปเบิ่งจะข้าวก่อนเนาะ พาพี่น้องกันเบิ่งเทิงฮ้านก่อน นี่เทิงเวทีเฮาตอนนี้กำลังดึงคานกลางอยู่ นี่ครับบนเวทีครับ ทีมนักดนตรีกำลังตั้งกลอง ตั้งเครื่องดนตรีนะครับ ทีมนักดนตรีเรากำลังตั้งของนะครับ สดๆ ครับ สดๆ หน้าเวทีก็ว่าได้ บ้านดอนฮี่ อำเภอเลิงนกทาครับ จังหวัดยโสธรครับ เป็นบุญบั้งไฟพี่น้องครับ โอ้ย งานนี่งานใหญ่ เห็นเขาเจ้าแห่ล่ะ โอ้ คักหลาย มื้อนี้ฟืนไฟจัดเต็มระบบครับพี่น้อง สุดยอด สุดยอดบนเวทีนะครับ ยิ่งใหญ่อลังการงานสร้าง สวัสดีพี่น้องทางยูทูบ แล้วก็สวัสดีพี่น้องทางแฟนเพจร้อยแชนแนล ทั้งเพจ ทั้งยูทูบนะครับพี่น้อง ขอบคุณหลายๆ เด้อที่ติดตาม รับชมรับฟัง มื้อนี้ทีมงานหมอลำเพชรลำเพลินมาเล่นอยู่อำเภอเลิงนกทา จังหวัดยโสธรครับ ทีมงานน้องๆ แดนเซอร์กำลังเตรียมชุดกันนะครับ เหยียงยางเหยียงยางเลย เพราะว่าค่ำแล้วจะได้เอาชุดเอาอะไรไปเข้าเต็นท์ แล้วก็จะได้แต่งตัวกัน โอ้ มาหลายเว้ย มื้อนี้แดนเซอร์เฮา น้องๆ แดนเซอร์มีแต่คนน่ารักเว้ยวันนี้ หน้าใหม่ๆ ทั้งนั้นเลย สวัสดีค่ะ หน้าใหม่ๆ ทั้งนั้นเลยนี่ มาใหม่ คุณน่ะ สาวๆ สวยๆ มาใหม่เยอะเลย หลังฮ้านหลังเวทีครับ มาแล้ว ได้ยินเสียงแว่วๆ มานี่ อยู่นี่ อยู่นี่ตัวเสียงนี่ Happy birthday to you Happy birthday to you วันนี้วันเกิดของน้องรถเมล์รถรางรถไฟรถถัง แฮป แฮปหยุดสามเที่ยแล้วนี่ เดี๋ยวขออนุญาตอวยพรผ่านคลิปจารย์หลอยก่อน ให้หลานก่อน นะครับ น้องรถเมย์เป็นคนฮู้ผู้ดี เป็นที่พึ่งของเพื่อนฝูงของทีมงานหมอลำเพชรลำเพลิน เป็นตัวแทนของคุณพ่อคุณแม่ ดูแลทีมงานอย่างนี้ตลอดไปนะลูกเด้อ คนฮู้ผู้ดีครับ มันๆ ร่ำๆ รวยๆ สุขภาพแข็งแรง รวยๆ ไปนำกัน จ้า สาธุครับ น้องรถเมย์ครับ แฮปปี้เบิร์ธเดย์ นี่ จ้า จักหน่อยสิมีของแจกว่าซั่นเพิ่นว่า สวัสดีครับพ่อลุงครับ เป็นหยังคือหน้าเครียดนะครับพ่อลุง เป็นจังใด โอ้ยเนาะ โอ้ยนะพ่อลุง ไป พาพี่น้องเลาะหลังฮ้าน งานโดนๆ จังมีเทื่อ ก็เลยถ่ายคลิปให้พี่น้องเบิ่งนำอีกจักคลิปก่อนสะดอกว่า หวัดดีลูก หวัดดีค่ะ หวัดดีค่ะ เอาผู้ใดนั่งอยู่น่ะ โอ้ บ่ได้เห็นหน้าเห็นตาแต่โดนแต่นาน งามขึ้นเป็นกองเลยเนาะ นางเอกนุ่นแหม ปาด เบิ่งหน่อย ปาด โตๆๆ คืองามเลยวันนี้ ปาด เออ ลอยแล้ว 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 บ่ลอยดอกค่ะ เขาหัวอยู่แล้ว เออ มา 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 มันจะให้งามมัน ใครยังไม่เอาชุดมาเอาชุดนะคะแดนเซอร์ ใครยังไม่เอาชุด ย่างเลาะอ้อมเต็นท์อ้อมเต็นท์ อ้าว มาทางไหนผู้ใดเนาะบัดนี้ สวัสดีค่ะ ลูกสาวตัวนี้ คู่แฝด คู่แฝดสาวน้อย เน่อเน่อเน่เน่ตัวนี้ เออ เน่อเน่อเน่เน่ พู้นน่ะ กำลังสิแต่งหน้า ครับผม เอา มาฮอดแล้ว มาฮอดแล้ว คู่แฝดแห่งเพชรลำเพลิน คู่แฝดสาวเนาะ สาวสำน้อย เอาไปยังเยียบบ้างนั่น เออ หาลักแต่ของคนบ่นี่ จะได้เนี่ย ฮะ ลักแต่ของคนเว้ย นั่งนำกันบ่นี่ ดีโดกับเบลนั่งนำกัน นักเครื่องสำอาง นักเครื่องสำอาง มีแต่กระปุ้นน่ะ ลักที่หลังน่ะ กระปุ้นน่ะ ปุ้ย เอาไป สบู่ด้วยครับ เอาไปซั่วเลยเด้อ ลักนี่สบู่ครับ ลักสบู่ เออ ลักนี่คล้ายๆ กับอันคลินิก โอ้ย บ่เคย ถ้าเกิดบ่ทันในคลินิก คลินิกเคลียร์ พระเอกปาก สวัสดีครับ สวัสดีครับ พระเอกปากครับ โอ้ย มาฮอดแล้ว มาฮอดแล้ว จ้า จ้า บ่ทันได้จัดดอกครับ พี่น้องเอ้ย งมมืออยู่ เออ เอา แต่งเอา แต่งเอาเฮา ครับ ครับผม เอา กำลังจัดเครื่องจัดของ มืดไว้ทางไหนคือเป็นมืดๆ ทางนี้เนาะ พี่ ครัวเฮาอยู่พี่ พี่น้อง ครัวอยู่พี่ ครัวอยู่ทางพี่ อ้าว ทางครัวมันมีน้ำตัวนี้ ตำบักซั่ว บักหุ่งบ่ อ้าว ผู้ใดเปิดมานั่งกินข้าวอยู่พี่ พ่อใหญ่หัด สวัสดีครับ บ่ได้พ้อกันโดนแต่โดนแต่นาน เอานางเอกข่อยตัวนี้ บ่ได้แท้ สวัสดีค่ะ น้องหนูบนหนูล่าง เอาเฮ็ดข้าวปุ้นหลายๆ ว่างั้นแม่ พระเอกบิวเอามา พระเอกดีโดเอามาแต่บ้านเพิ่น ง่ายๆ ก่อน กินแล้วก็สิได้ไปแต่งตัว ธรรมดา กินข้าวแล้วก็หาแต่งตัวเฮา พระเอกหัดกินข้าวแล้วก็แต่งตัวอาบน้ำเด้อ อาบน้ำแต่งตัวปะแป้งให้เมียตบก้นนอนเด้อ ใช่แล้ว จ้า โอ้ย ก็ยังว่าสิหาแนวมากินเอื้อนแล้วนี่ก็ดี เห็นข้าวปุ้นนำพระเอกดีโดหลายๆ ว่างั้น ว่าสิตำซั่วข้าวปุ้น คืออยาก อากาศมันร้อน เอา กินก่อน กินก่อน ขอบคุณพี่พัด ขอบคุณพี่พัด พี่พัดเพิ่น บ่เห็นว่าบ่ได้ลำโดนหลายมื้อ ย้านบ่มีเงินเติมน้ำมัน เพิ่นโอนมาให้ส่วนตัว 500 คะแนน จังว่าโอน จังว่านะ ว้าย มาไล่เด้อ เพิ่นว่า ขอบพระคุณหลายๆ เด้ออ้ายเด้อ สนอกว่า พอดีเลยเห็นน้องหนูบนก็เลยคิดพ้อ ก็เลยเว้าใส่คลิปให้เพิ่นฟังนำ จ้า จ้า น่าจะเพิ่นฝากมาเนาะ จ้า เออ เพิ่นไป ขอบคุณอ้ายทรายครับผม เห็นบ่ น้องหนูบนแซวแล้วเด้อ พี่พัดเด้อ ให้เพิ่นฝาก เออ เทื่อเพิ่นติ้งน้องมา ลงคลิปแล้วติ้งน้องมาว่าจังเนาะ อ่ะ เอาแซ่บๆ จ้า แซ่บๆ หลังฮ้านหลังเวทีครับ ไปเลาะต่อ ค่ำมาแล้ว ก็สิประมาณนี้ล่ะพี่น้อง อึกกระทึกครึกโครมแน่เด้หลังฮ้านเฮา ผู้ใดก็กางเต็นท์กางหยังต่อฟืนต่อไฟ ก็สิเป็นสียากๆ แน่นะครับ แต่ละคนก็เตรียมของเตรียมหยังเจ้าของตามหน้าที่นะครับ ทีมงานเวทีเครื่องเสียงเฮาก็ใกล้สิแล้วแล้วละ ถือว่าแล้วแล้วละ ตอนนี้นักดนตรีกำลังตั้งเครื่องตั้งเวทีนะครับ ตั้งเครื่องตั้งอุปกรณ์ดนตรีนะครับ ชุดลำโพงของเราก็เมเจอร์เหมือนเดิมครับ วันนี้มิกซ์เสียงโดยช่างไพมงคลสตูดิโอ วันนี้นะไพมาเองครับพี่น้องครับ มาเนี่ย งานหลังเวทีนะครับ ศิลปินทีมงานเฮาก็สิมาเบิดแล้วล่ะ เบิ่งทรง สวัสดีแม่ยายดอน ยิ้มหลายบ่ได้ อีหยังของเขาคือว่ามีผู้บ่าวแล้วบ่เขาว่า ได้ปะ จักแล้วได้ยินว่ามีผู้บ่าวแล้วว่าซั่น โอ้ เว้าอีหลีแล้วเว้าอีหลีซั่น ผู้ใดว่าอยู่นี่ บ่ โอ้ก็จังว่าแหล่บาดนี้ก็สิมีอยู่บ่พ่อสิว่า เต้า เฮ้ยเนาะ นี่ก็ แซวเล่น แซวเล่น บ่มีดอก เพียผู้บ่าว หัวใจเด้อ เออ พี่ผู้บ่าว แม่ก็มีหัวใจกะแลนำหม่องเดียวนั่นล่ะ หม่องใด ฮะ ริมฝีปาก ริมฝีปาก เออ เอา ไปหากินข้าว หิวข้าว กินข้าวหรือยัง ยังเลยค่ะ กินข้าว กินข้าว หิวข้าว เว้านัวหัวม่วนกันพี่น้องเอ้ยนะครับ หยอกเย้ากันไป บ่ได้พ้อกันโดน คิดฮอดกันซะดิ เพื่อสิพ้อกันอีกวันที่ 11 พุ้นเด้บัดนี่ อ่ะ โอเคเนาะ คลิปนี้ก็สิขออนุญาตให้พี่น้องเบิ่งนำกันหลังเวที เอาส่ำนี้ก่อนก็แล้วกันนะครับ จะได้จั่งว่ากันใหม่ครับพี่น้องครับ ขอบคุณครับ ขอบคุณพี่น้องติดตามทั้งเพจร้อยแชนแนล ทั้งยูทูบร้อยแชนแนลนำเด้อครับเด้อนะครับ